สวัสดีจ้าเพื่อนๆ จ้าเพื่อนๆ จ้า มื้อนี้ก็ยายน้องสิเว้าเรื่องประวัติของปู่ขุนอาดเนาะจ้ะเนาะ ศาลปู่ขุนอาดของเฮาว่าเป็นหยังเพิ่นจั่งค่อยได้มาอยู่บ่อนนี้เนาะจ้ะเนาะ เดี๋ยวจะเว้าให้เพื่อนๆ เฮาฟังเนาะจ้ะเนาะ เพื่อนๆ จ้า ศาลปู่ขุนอาดนี่เนาะจ้ะเนาะ แต่ก่อนนี่ศาลปู่ขุนอาดเพิ่นก็อยู่ทางทิศตะวันตกของหมู่บ้านนะคะ หมู่บ้านเก่า อยู่ทางทิศตะวันตกของหมู่บ้าน หมู่บ้านเก่าที่น้ำท่วมมาแล้วนะคะ แต่กี้เพิ่นสิอยู่ด้านทิศตะวันตกเนาะค่ะเนาะ บัดนี้จ้า หลังจากที่เพิ่นมาสร้างเขื่อน นี่จ้ะ นี่อยู่ทางตะเวนตกของบ้านพู้นนะจ้ะ เฮาเหลียวไปไกลๆ พู้นก็จะเห็น เพราะว่ามันจะมีไอ้ที่ยายน้องเคยเว้าให้ฟังว่ามันเป็นคลองน้ำปะทาวนะคะ น้ำปะทาว น้ำปะทาว เพราะว่ามันเขตแบ่งแดนกันกับทางไอ้อำเภอเมืองนะคะ ทางอำเภอเมืองนะคะเนาะ กะทางฝั่งปะทาวด้านทางนี้ก็คือเขตอำเภอแก้งคร้อนะจ๊ะเนาะ นั่นล่ะจ้ะ บ้านปู่ขุนอาดเพิ่น เพิ่นก็จะอยู่พู้นล่ะจ้ะ อยู่ทางตะเวนตก อยู่ฝั่งน้ำคือกันนะคะเนาะ พอจ้ะ หลังจากที่เพิ่นมาสร้างน้ำเขื่อนน้ำหยังแล้วนะจ๊ะเนาะ เพิ่นก็ย้ายเนาะค่ะเนาะ เพิ่นก็ย้ายไปทางพู้นนะคะเนาะ ไปทางไอ้ตะเวนตกหมู่บ้านอีกนะคะ หลังจากที่เป็นหมู่บ้านใหม่ขึ้นมาแล้วนะคะ จ้า เพื่อนๆ จ๋า ที่ย้ายบ้านขึ้นมานะคะ ที่ย้ายบ้านขึ้นมาจากตรงบ้านเก่านะคะ ขึ้นมาตามไอ้ทางที่เฮาเห็นนี่แหละค่ะ เพื่อนๆ จ๋า อันที่เห็นเป็นทางนี่ทางเก่าเด้อค่ะเด้อ ทางเก่าตั้งแต่สมัยตะกี้ย่างแล้วค่ะเนาะ ย่าง มันเป็นหมู่บ้านอยู่พู้นน่ะ ย่างแล้วค่ะเนาะ ย่างขึ้นมา จากย่างขึ้นมาไอ้ตามเส้นทางนี่แหละค่ะ จ้า นั่นแหละจ้ะ เดี๋ยวยายน้องซูมให้เพื่อนๆ เฮาเบิ่งพู้นล่ะค่ะ นั่นล่ะ ไอ้บ้านเก่าพู้นน่ะจ้ะ จ้ะ พู้นล่ะ ทางไอ้บ้านอันปู่ขุนอาดนะคะ บ้านปู่ขุนอาดนะคะ เพิ่นก็อยู่ทางพู้นล่ะ อยู่ทางพู้น อยู่ฟากหม่องอันเลาะๆ ฝั่งน้ำด้านทางพู้นล่ะค่ะ เพื่อนๆ จ๋า เพราะว่าตรงกลางๆ ที่เห็นไอ้แพกลางๆ นั่น นั่นล่ะค่ะ คือที่เพิ่นเฮ็ด มันจะเป็นร่องน้ำลึก คือมันเป็นร่องน้ำไอ้ลำปะทาวเก่าน่ะค่ะ เพื่อนๆ จ้ะ มันจะเป็นร่องน้ำลำปะทาวเก่านะจ๊ะ จ้ะ หลังจากนั้นน่ะ อันทางเส้นนี้ก็คือทางเฮาย่างขึ้นมาเนาะค่ะ สมัยตะกี้ก็ย่างเนาะค่ะเนาะ ย่างมานำเส้นทางนี่ค่ะ ย่างขึ้นมา มาทางนี้ แล้วเฮาจะลงเขาลงหยัง เฮาก็ย่างมาทางนี้ล่ะค่ะ จ้ะ หลังจากนั้นก็จะย้ายไปทางพู้นนะคะ ย้ายบ้านปู่ขุนอาดเฮานะคะ ไปทางตะเวนตกของหมู่บ้านนะคะ เพราะว่าหมู่บ้านย้ายขึ้นมา มาอยู่พี้แล้วนะคะ ไอ้ตรงนี้ก็เป็นบ้านตรงข้ามกันกับบ้านยายน้องนะคะ จ้ะ หลังจากไปอยู่พู้นแล้วเพิ่นว่าบ่เหมาะ มันบ่เหมาะบ่อนนี่ค่ะ เพิ่นก็มาขออยู่ทางบ้านยายน้องนะคะ บัดนี้เพิ่นก็มาเห็นต้นนี่แหละค่ะ ต้นบักม่วงเลยค่ะ เพิ่นก็มาเห็นต้นบักม่วงแล้วค่ะเนาะ พอเพิ่นเห็นต้นบักม่วง เพิ่นก็เลยว่าขออยู่ตรงนี้ได้บ่นะคะเนาะ ตะกี้ดินตรงนี้บ่ทันถมเนาะค่ะเนาะ บ่ทันได้ถมเนี่ย มันจะลึกนะคะ จะเป็นลึกๆ นะคะ เป็นลึกๆ เพราะว่าบ่ทันได้ถมดินนะคะ เนี่ย เพิ่นก็มาขอฮ่มม่วงต้นนี้ ต้นนี้เป็นต้นบักม่วงนะคะ ต้นบักม่วงตั้งแต่สมัยยายน้องขึ้นมาอยู่ใหม่ๆ แล้วค่ะเนาะ ซึ่งก็ได้ปลูกต้นบักม่วงต้นนี้ไว้นะคะ เพิ่นก็มาขออยู่ตรงนี้ค่ะ ยายน้องก็เอ้า เพิ่นพอใจอยู่ไสก็ให้เพิ่นอยู่เนาะค่ะเนาะ ก็เลยให้เพิ่น เพิ่นก็มาเป็น เฮ็ดเป็นไอ้ตูบน้อยๆ เนาะค่ะ เฮ็ดตูบน้อยๆ อยู่ใต้ฮ่มม่วงนี่นะคะเนาะ จ้า ซึ่งก็ตรงไอ้นี่ก็ตะกี้มันก็เป็นหลุมเนาะค่ะเนาะ เป็นหลุมยังบ่ทันมีดินถม เพราะว่าถ้ามันอยู่ในเขตน้ำไงคะ เขตน้ำ ถ้าน้ำฉุกเฉินนี่คือน้ำฉุกเฉินเนี่ยค่ะ มันจะท่วมขึ้นมาพี้ล่ะค่ะ เพื่อนๆ จ๋า ท่วมขึ้นมาตรงนี้เลยนะคะ เนี่ย ท่วมขึ้นมาเนี่ย ตรงที่ยายน้องส่องให้เพื่อนๆ เฮาเบิ่งเนี่ยค่ะ ท่วมตรงบ้านพ่อใหญ่ปู่นี่แหละค่ะ ขึ้นมาเลยนะคะ ท่วมขึ้นมาเพราะว่าเขตน้ำไอ้น้ำฉุกเฉินนะคะ มันก็จะอยู่ตรงไอ้เสาไฟฟ้าเนี่ยค่ะ เพื่อนๆ จ๋า นี่ๆๆ อยู่ตรงเสาไฟฟ้านี่พอดีนะคะ ซึ่งก็บ้านยายน้องก็จะเฮ็ดให้มันสูงจากตรงไอ้ระดับน้ำขึ้นมาหน่อยหนึ่งนะคะเนาะ นี่แหละน้ำ ถ้าน้ำมาฉุกเฉินก็คือตรงเสาไฟฟ้าต้นนี้แหละค่ะ เพื่อนๆ จ๋า นั่นล่ะ เพิ่นมาสำรวจก็แม่นอีหลีค่ะ เพื่อนๆ ไอ้น้ำมาปีนั้นก็มาฮอดเสาไฟฟ้าตรงนี้อีหลีนะคะ เป็น บัดนี้พวกเรือพวกหยังก็สิมาจอดอยู่หน้าบ้านยายน้องเนี่ยค่ะ ค่ะ หลังจากนั้นยายน้องก็เลยถมที่แล้วค่ะเนาะ ถมที่ไอ้หน้าบ้านเนาะค่ะเนาะ บัดนี้เพิ่นก็พอถมแล้วนะคะ เพิ่นก็เลยมาคุยมาขอที่เนาะค่ะ ขอที่เพื่อที่จะให้เป็น เฮ็ดเป็นบ้านให้เป็นศาลของปู่ขุนอาดเนาะค่ะเนาะ ยายน้องก็เลยมอบพื้นที่ตรงนี้ให้เพิ่น ให้เพิ่นเฮ็ดเนาะค่ะเนาะ เพิ่นก็เลยรวบรวมนะคะ ชาวบ้านเพิ่นก็รวบรวมออกเงินออกหยังกันเนาะค่ะเนาะ มาสร้างมาแปลงเนาะค่ะเนาะ มาสร้างมาแปลงเฮ็ดเป็นศาลเนาะค่ะ เฮ็ดเป็นศาลให้เพิ่นอยู่เพิ่นเซาเนาะค่ะเนาะ เพื่อนๆ จ๋า สักค่ะ ก็ซึ่งก็ตรงศาลนี่นะคะ ตรงหน้าบ้าน มันก็จะอยู่ตรงหน้าบ้านยายน้องพอดีเนาะค่ะเนาะ ก็ซึ่งก็จะได้มองเห็นพู้นล่ะ มองเห็นน้ำเห็นหยังเนาะค่ะเนาะ เพื่อนๆ จ๋า มันก็พวกวิวพวกทิวทัศน์หยัง มันก็น่าเบิ่งเนาะค่ะเนาะ แต่ว่าบัดนี้ก็ความศรัทธาเนาะค่ะเนาะ เพื่อนๆ จ๋า ความศรัทธาของชาวบ้านค่ะ ที่มีต่อศาลปู่ขุนอาดของเฮานี่ เพิ่นก็มีมากมายเนาะค่ะเนาะ ก็อยากให้เพื่อนๆ เฮาใช้วิจารณญาณในการรับชม ในการรับฟังเด้อจ้ะเด้อ ค่ะ ก็คือเพิ่นแบบว่าชาวบ้านเฮาน่ะค่ะ สมัยแต่กี้แต่เก่าเนาะค่ะเนาะ สิไปหาหมดหาหมอหรือไปอิหยังจั่งซี้ เฮาไป มันจะลำบากลำบน ก็คือการลงเขาลงภูเนาะค่ะเนาะ ก็จะแบกกันเกี่ยกันนะคะ ลงภูลงเขาไปหาหมดหาหมอเนาะค่ะเนาะ ก็สิ่งที่ยึดเหนี่ยวจิตใจได้ก็คือจั่งซี้ล่ะค่ะ ก็คือศาลปู่ประจำบ้าน ประจำเมืองที่เฮานับถือหรือหาเนาะค่ะเนาะ ก็ 10 บ้านซา ห้าบ้านลือคือว่าล่ะเนาะค่ะเนาะ ก็มาขอ ขอให้หาย ให้ส่วง ให้เซา ให้ถืกหว่านถืกยาเนาะค่ะเนาะ ค่ะ สมัยแต่กี้ก็มีฮอดหมอลำพู้นเด้ค่ะ เอาหมอลำพู้นเด้ค่ะ เพื่อนๆ จ๋า เอามาลำเข้าทรงเข้าหยังเนาะค่ะเนาะ ยายน้องก็เป็น ก็แบบว่าก็ใหญ่แล้วล่ะค่ะ ใหญ่เป็นสาวแล้วค่ะ ใหญ่แล้วล่ะค่ะ ก็เบิ่งก็เห็นเพิ่น ก็เฮาก็เบิ่งเพิ่น เฮาก็บ่เคยไปอิหยังเพิ่นดอกเนาะค่ะเนาะ ก็ไปเบิ่งไปแยงนำเพิ่นแล้วก็เพิ่นเฮ็ดคือกัน การรักสมรักษา การรักสมรักษาผู้เจ็บผู้ป่วยสมัยแต่กี้เนาะค่ะเนาะ ก็คันเว้าไปก็คือหลายเนาะค่ะเนาะ เพื่อนๆ จ๋า แล้วก็จั่งเด็กเล็กเด็กน้อยจั่งซี้น่ะค่ะ เขาไปร่ำไปเรียน เขาอยากได้อิหยังซี้ เขาก็มาขอเนาะค่ะเนาะ เขาก็มาขอนำปู่เนาะค่ะนะ มาขอปู่ขุนอาด ให้ได้สมความมุ่งมาดปรารถนานะคะ เพราะว่าเพิ่นสมความมุ่งมาดปรารถนา เพิ่นก็จะมาแก้บนแก้หยังจั่งที่ยายน้องได้มาส่อง ได้มาเฮ็ดให้เพื่อนๆ เฮาเห็น เฮ็ดให้เพื่อนๆ เฮาเบิ่งนะคะ จ้า เพิ่นก็เอาแนวเสพแนวงานมานะคะ เอามา เมื่อเพิ่นสมความมุ่งมาดปรารถนาเนาะจ้ะเนาะ เพื่อนๆ จ๋า นี่แหละค่ะ ก็คือศาลที่เพิ่นเฮ็ดออกมาแล้วนะคะ เพิ่นเฮ็ดออกมา เพิ่นก็คือมีพื้นที่นะคะเนาะ พื้นที่ที่ยายน้องก็คือมอบให้เพิ่นซื่อๆ เนาะค่ะ มอบให้โดยบ่คิดอิหยังเนาะค่ะเนาะ เฮาก็มอบคือชาวบ้านชาวซองเพิ่นก็ได้นับถือหรือหา เพิ่นก็มากันเนาะค่ะเนาะ มีการมีงานอิหยังเกี่ยวกับหมู่บ้านเฮา เพิ่นก็จะมาเฮ็ดมาทำจ้ะ นี่แหละจ้ะเพื่อนๆ จ๋า ก็ขอให้เพื่อนๆ ใช้วิจารณญาณในการรับฟังเนาะค่ะเนาะ เพื่อนๆ จ๋า ก็ยายน้องก็ได้มาเล่าสู่เพื่อนๆ เฮาฟัง ว่าเป็นหยังจะค่อยได้มาอยู่ตรงนี้นะจ้ะ จ้า เพื่อนๆ จ๋า มาถึงตรงนี้แล้วนะคะ ยายน้องก็จะขอจบคลิปลงเพียงแค่นี้เนาะจ้ะเนาะ คลิปหน้าค่อยเจอกันใหม่อีกเนาะค่ะเนาะ จ้า ก็ขอขอบบุญขอบคุณเพื่อนๆ เด้อจ้ะเด้อ ที่มาเป็นกำลังมกกำลังใจให้แก่ยายน้อง กะยายน้องก็ขอขอบบุญขอบคุณ ขอบคุณทุกไลค์ทุกเลิฟนะจ้า ที่มาเป็นกำลังใจแก่ยายน้อง ยายน้องก็ขอกล่าวคำว่าสวัสดีเด้อจ้าเพื่อนๆ จ๋า สวัสดีจ้า บ๊ายบายจ้า บ๊ายบาย พบกันใหม่คลิปหน้านะจ้า